ఇలా గుడిలోకి వెళ్ళినప్పుడు ఫోర్ హెడ్ మీద మంచిగా అట్లా బొట్టు పెట్టుకుంటే చాలా ఇష్టం అసలు. గుజరాత్ లో విజిట్ చేయడానికి చాలా ప్లేసెస్ ఉంటాయి, కానీ మేమున్న ఏరియాకి అయితే అవి చాలా దూరం. అంటే ద్వారకా ఇవన్నీ ఉంటాయి కదా, అట్లా 300-200 కిలోమీటర్స్ దూరం ఉంటది. ఇక్కడనే ఇంకా ముందు ఒక గుడి ఉంటే అక్కడికి కూడా వెళ్ళినాం. ఇక్కడ చూసిల్లా మీరు, అంటే తులాభారం అంట, కృష్ణునికి సంథింగ్ ఏదో స్టోరీ ఉందంట దానికి, అది ఇక్కడనేనంట చేసింది. అంటే ఇక్కడ గణేష్ గుడి నుంచి చూస్తే డైరెక్ట్ అక్కడ కృష్ణుడి గుడికి ఇట్లా స్ట్రైట్ గా వాళ్ళిద్దరికి ఐ కాంటాక్ట్. ఫస్ట్ కృష్ణుడు ఇక్కడనే ఉన్నాడంట, తర్వాతకి అక్కడికి అట్లా పెద్ద గుడి కట్టిల్లంట. ఒక్కసారి ఆ వ్యూ చూడండి గాయ్స్, అసలు ఎంత బాగుందో. అక్కడ మాత్రం ఫోటోస్ చూస్తే అసలు ఏకదం వస్తే అసలు చాలా బాగుంది. అసలు ఇక్కడ చేపలు గాని అవి పక్కనే పిండి ముద్దలు, అవి గోధుమ పిండివి ఇట్లా ముద్దల్లా వేసి అమ్ముతారు. పోయి మా డాడీ తీసుకొని వచ్చిండు. నేను వాటికి ఒక్కొక్కటి వేస్తే అంటే అవి భలే తింటానే అసలు. అవి కూడా చూసేసి ఇంటికైతే బయలుదేరిపోయినాం. ఇక బయలుదేరుతా అంటే ఇక్కడ మధ్యలో ఇవి కనబడ్డాయి. అసలు గుంపుకే వస్తానే, అసలు భలే ఉన్నాయి కదా.